హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు రైల్వే స్టార్స్ యూట్యూబ్ ఛానల్. మనం చాలా డేస్ నుంచి వెయిట్ చేస్తున్నాం. రైల్వే బోర్డు నుంచి ఏమన్నా 2019 గ్రూప్ డి నోటిఫికేషన్ గురించి ఏమైనా ఇన్ఫర్మేషన్ వస్తుందేమో అని. మనకు రైల్వే బోర్డు నుంచి అయితే 2019 గ్రూప్ డి నోటిఫికేషన్ కోసం ఒక ఇన్ఫర్మేషన్ వచ్చింది. ఏంటంటే మనకప్పుడు నోటిఫికేషన్లో మనం జాబ్కి అప్లై చేసుకుని ఎవరైతే కొంతమంది రిజెక్ట్ అయ్యాయో వారికి మళ్ళీ అప్లికేషన్ మోడిఫికేషన్ చేసుకునే అవకాశం రైల్వే బోర్డు కల్పించింది. మనకు వచ్చిన నోటిఫికేషన్ అంటే ఇప్పుడు ఒకసారి చూద్దాం. దానిలో ఒకటోది, ఇట్ హ్యాస్ బీన్ డిసైడెడ్ టు ప్రొవైడ్ ఎ మోడిఫికేషన్ లింక్ ఫర్ అప్లోడింగ్ ఆఫ్ ఫోటోగ్రాఫ్ అండ్ ఆర్ సిగ్నేచర్ ఎ ఫ్రెష్ యాజ్ వన్ టైమ్ ఆపర్చునిటీ టు దోస్ క్యాండిడేట్ ఓన్లీ హూస్ అప్లికేషన్ హ్యాస్ బీన్ రిజెక్టెడ్ ఆన్ ద గ్రౌండ్ ఆఫ్ ఇన్వాలిడ్ ఫోటోగ్రాఫ్ అండ్ ఆర్ సిగ్నేచర్. అది చెల్లని ఫోటోగ్రాఫ్ అని, సంతకం చెల్లదని ఎవరి అయితే తిరస్కరించబడ్డాయో అప్లికేషన్స్ వాళ్ళందరికీ మరలా ఒకసారి ఒక చివరి అవకాశంగా ఫోటో అండ్ సిగ్నేచర్ రెండు మోడిఫై చేసుకోవడానికి ఒక లింక్ అందించాలి అని చెప్పేసి రైల్వే బోర్డు అనుకుంటుంది. సెకండ్ చూస్తే, క్యాండిడేట్ ఆర్ అడ్వైజ్డ్ టు కీప్ రెడీ దేర్ స్కానర్డ్ ఫోటోగ్రాఫ్ అండ్ సిగ్నేచర్ యాజ్ పర్ ద స్పెసిఫికేషన్ మెన్షన్ ఇన్ 2019 నోటిఫికేషన్. మన 2019 నోటిఫికేషన్లో ఏ విధంగా అయితే ఫోటోగ్రాఫ్ ఉండాలి, ఏ విధంగా అయితే సంతకం ఉండాలి అని మెన్షన్ చేశారో ఆ విధంగా స్కాన్ చేసుకుని రెడీగా ఉంచుకోండి అని చెప్తుంది రైల్వే బోర్డు. దీనికి సంబంధించిన లింక్ త్వరలో ఆర్ఆర్బీ వెబ్సైట్లో అందిస్తారంట. అండ్ 4 పాయింట్లు అయితే ఆర్ఆర్బీ ఏ విధంగా అయితే ఉండాలని నిర్ణయించిందో ఫోటోగ్రాఫ్ కానీ సంతకం కానీ ఆ విధంగా ఉండాలి. ఆర్ఆర్బీదే ఫైనల్ డిసిషన్ అని చెప్తుంది. అదేవిధంగా 5వ పాయింట్, ఇప్పటికే ఆర్ఆర్బీ యాక్సెప్ట్ చేసిన అప్లికేషన్స్ మరలా వాళ్ళు మోడిఫై చేసుకో అవసరం లేదని చెప్పేసి అంటుంది. దీన్ని బట్టి త్వరలో ఎగ్జామ్స్ కూడా పెట్టేసే అవకాశాలు ఉన్నాయి. అంతేకాకుండా ఎవరైతే పెట్టుకోలేదు మోడిఫికేషన్ కోసం అవసరం అని చెప్పేసి అనుకుంటున్నారో, ఇప్పటివరకు ఎవరైతే నిరాస్తున్నారో వాళ్ళంతా కూడా వెయిట్ చేయండి. ఆర్ఆర్బీ వెబ్సైట్లో ఎప్పటికప్పుడు చూసుకుంటూ ఉండండి. అంతేకాదు ఫ్రెండ్స్, ఆర్ఆర్బీ నుంచి ఎటువంటి ఇన్ఫర్మేషన్ వచ్చినా మీకు మన ఛానల్లో ముందుగా అందిస్తాను. అంతేకాకుండా మన ఛానల్లో రీజనింగ్, అర్థమెటిక్ అన్నీ క్లియర్గా నేను ఎక్స్ప్లెయిన్ చేయాలనుకుంటున్నాను. అంతేకాకుండా గ్రూప్ డికి ఏ విధంగా ప్రిపేర్ అవ్వాలి, గ్రూప్ డిలో ఏ విధంగా ప్రిపేర్ అయితే సక్సెస్ అవుతాం, అవి అన్నీ నేను చెప్పాలనుకుంటున్నాను. నేను 2018 నోటిఫికేషన్లో ట్రాక్ మెయింటెనర్గా సెలెక్ట్ అయ్యాను ఫ్రెండ్స్. రైల్వేలో జాబ్ ఎలా ఉంటుందో కూడా నా ముందు ఉన్న వీడియోస్లో నేను చెప్తాను. అదేవిధంగా వీలైతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి.